ދަރިންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކޮނޑުގަ އަޅުވާފަވާ ވަރަށް ބޮޑު އަމާނާތެއް، ވަރަށް ބޮޑު ޒިންމާއެއް. އަދި މިއާއެކު އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްލަންވީ، މި ނިޢުމަތަކީ ވަރަށް ގިނަ ބަޔަކު އެ ނިޢުމަތުން މަޙްރޫމްވެފަވާ ނިޢުމަތެއް. އަޅުގަނޑުމެންނަކަށް މުދަލާ ފައިސާއަކުން އެ ނިޢުމަތް ހޯދާގަނެވޭ ނިޢުމަތެއް ނޫނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މި މަތިވެރި ނިޢުމަތް އަޅުގަނޑުމެން އެބަޖެހޭ ރައްކާތެރިވާން. އަޅުގަނޑުމެން ކޮނޑުގަ އަޅުއްވާފަވާ އެ ޒިންމާ ހެޔޮގޮތުގަ އަދާކުރާ ބައެއްކަމުގަ އަޅުގަނޑު ވާން އެބަޖެހޭ. އޭރުން އަޅުގަނޑުމެންނަކީ މަރުވުމަށްފަހުގަވެސް ދުނިޔޭގަ ދިރިތިބި ބައެއް ފަދައިން ދަރުމަޔާ ސަވާބުގެ ކަންކަން ލިބިގެންދާ ބައެއްކަމުގަ ވެގެންދާނެ. އެހެން އަޅުގަނޑުމެން މަރުވުމަށްފަހުގަވެސް އަޅުގަނޑުމެންގެ ހެޔޮ ދަރުމަޔާ ސަވާބު ދެމިގެންދާނެ ސަބަބެއް ދުނިޔޭގަ އަޅުގަނޑު ބަހައްޓަން ބޭނުން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޞާލިޙު ދަރިއެއް ދޫކޮށްފަ ދާން ޖެހޭނެ. ހަމައެއާއެކު އަނެއްކޮޅުން ނުރައްކާތެރިކަން ވެސް އެބަ. އަޅުގަނޑުމެންގެ އިހުމާލުން އަޅުގަނޑުމެންގެ ދަރިޔަކު ދުނިޔޭގަ ފަސާދަކޮށް، ވިޔާނުދާ ކަންތައްތަކަށް އަރާގަންނަ އުޅެން ފަށާފިކަމުގަ ވާނަމަ، އަޅުގަނޑު މަރުވުމަށްފަހުގަވެސް އެ ދަރިފުޅުގެ ތަރުބިޔަތުގެ އިހުމާލީކަމަށްޓަކާ އެ ހުރިހާ ނުރައްކަލެއްގެ ޒިންމާވެސް އަޅުގަނޑު މަރުވުމަށްފަހުގަވެސް އަޅަން ޖެހޭނެ. އެހެން މީ ހަމައެކަނި މަރުވީމަ ހިސާބު ނިމެން އޮތް ކަމެއް ނޫން މީ. އެއްގޮތަކީ ޞާލިޙު ދަރިއެއް ދޫކޮށްފަ ދިޔުން. އޭރުން ތިމާ މަރުވިޔަސް ތިމާގެ ހެޔޮ ޢަމަލުތައް ދުނިޔޭގަ ދެމިގެން އެދަނީ. އަނެއްގޮތަކީ ނުބައި ދަރިއަކު ދޫކޮށްފަ ދިޔުން. އެހެން ވެއްޖެއްޔާ ތިމާގެ ނުބައި ޢަމަލު އެދަނީ ދެމިގެން ޤިޔާމަތަށް ދާންދެން.